హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మై ఫ్యాషన్ బ్లాగ్స్. ఈరోజు ఒక బ్యూటిఫుల్ కుర్తీతో అయితే మేము ముందుకు వచ్చేసానమాట. ఇది వచ్చేసి నేను అజియోలో పర్చేస్ చేశాను. సో వావ్, చాలా బాగుంది కదా. నాకైతే చాలా బాగా నచ్చుతుంది. ఇది వచ్చేసి మనకు అవాసా మిక్స్ అండ్ మ్యాక్స్ అయితే ఉందన్నమాట బ్రాండ్. నేను ట్రెండ్స్ కూపన్ యూజ్ చేసి అయితే తీసుకోవడం జరిగింది. దీని ఎంఆర్పి కాస్ట్ వచ్చేసి మనకు 999 రూపీస్ అయితే ఉంది. బట్ మనకు ఆఫర్లో జస్ట్ 300 రూపీస్కి అయితే వచ్చిందనమాట. నాకు ఇంకా అజియో పాయింట్స్ కూడా ఉన్నాయి కాబట్టి నాకు ఇంకా తక్కువకే వచ్చిందనమాట. అంటే అరౌండ్ 270కి అలా వచ్చింది. సో మీకు కూడా ఈ అజియో పాయింట్స్ కావాలి అనుకుంటే డిస్క్రిప్షన్ బాక్స్లో నా అజియో యాప్ లింక్ అనేది ఇస్తాను. ఆ లింక్ ద్వారా వెళ్తే మీకు ఫస్ట్ ఆర్డర్ పైన 200 రూపీస్ అనేది తగ్గుతుందనమాట. సో ఇదనమాట బ్యూటిఫుల్ కుర్తీ. ఇది వచ్చేసి మెంతి కలర్ అంటారు కదా, ఆ కలర్లో అయితే ఉంది. సో మీకు వీడియోలో డిమ్గా కనిపించవచ్చు, బట్ డైరెక్ట్గా అయితే ఎక్సలెంట్గా ఉందన్నమాట. దీనికి వచ్చేసి మనకు రౌండ్ నెక్ అయితే రావడం జరిగింది. అండ్ అలాగే మనకు యోక్ పార్ట్ చూసుకున్నట్లయితే ఇలా రౌండ్ నెక్ వచ్చింది. అండ్ హ్యాండ్స్ అయితే చూసుకున్నట్లయితే 3/4 హ్యాండ్స్ అయితే వచ్చాయన్నమాట. సో మంచి ఎలివెంట్ లుక్లో అయితే ఉందన్నమాట. బ్యూటిఫుల్ కుర్తీ. ఇది నాకు సైజెస్ అవైలబుల్ లేక నేను స్మాల్ సైజ్ అయితే తీసుకున్నాను. చూడండి, హ్యాండ్స్ కూడా ఈ విధంగా పట్టీ అయితే ఇవ్వడం జరిగింది. చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంది. ప్యూర్ కాటన్ మెటీరియల్ అనమాట. ఇది చూడండి, మనకు ఈ విధంగా నెక్ దగ్గర ఒక హుక్ అయితే రావడం జరిగింది. అంటే మిడిల్ పార్ట్‌లో టోటల్‌గా మనకు బటన్స్ అయితే రావడం జరిగింది. బట్ వన్ బటన్ మాత్రమే మనకు ఓపెన్ అవుతుందనమాట. సో చూడండి, ఇలా మిడిల్‌లో స్ప్లిట్ అనేది రావడం జరిగింది. ఇది సైడ్ కట్ కుర్తీ అనమాట. సో మనకు లెంత్ కూడా కొంచెం ఎక్కువగా వస్తుంది. మీకు దగ్గర నుంచి చూపిస్తాను చూడండి. ఈ ప్రింట్ కానీ, ఈ డిజైన్ కానీ చాలా చాలా బ్యూటిఫుల్‌గా ఉందనమాట. సో చూసారు కదా ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.